ลื่นช้ำนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ ศรีสม ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป็นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายการทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม นั่นก็คือเปื้อเอาธรรมะในตางพระพุทธศาสนามาเผยแผ่หื้อแก่ท่านผู้ฟัง ต่างคนต่างก็มุ่งหวังเปื้อจะกระจายน้ำธรรมกำสั่งสอนเข้าเถิงจิตเถิงใจ๋พุทธบริษัทเหมือนกั๋นทุกคน ท่านตังหลายเกยได้ยินบ่อยๆ ว่า ก่อนตี้พระพุทธเจ้าจะเสด็จดับขันธ์ปรินิพพาน พระอานนท์เข้าไปกราบทูลพระพุทธเจ้าว่า ถ้าพระตถาคตนิพพานไปแล้ว จะเอาใผมาเป๋นตั๋วแทนของพระพุทธเจ้า พระพุทธเจ้าก็บอกว่า อานนท์เหย ผู้ตี้จะเป๋นตั๋วแทนของเฮานั้นบ่มี ใผมาเป๋นตั๋วแทนของตถาคตนี่บ่มีแล้ว พระองค์ทรงตรัสว่า ผู้ตี้จะเป๋นตั๋วแทนของเรานั้นก็คือพระธรรมกับพระวินัย อู้กั๋นง่ายๆ ก็คือศีลกับธรรมนั่นเอง จะเป๋นตั๋วแทนของเราตถาคต พระธรรมก็ดี พระวินัยก็ดี จะอยู่ได้หรือล้มเหลวลง ก็เพราะพุทธบริษัทตังสี่ มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา เพราะฉะนั้นท่านผู้ฟังตังหลาย จะเป๋นใผก็ต๋ามออกรายก๋านวันนี้ เป๋นใผก็ต๋ามฟังร่วมกั๋นวันนี้ หมู่เฮาก็คือพุทธบริษัทสี่นั่นเอง เพราะฉะนั้นจึงใค่ขอท่านตังหลาย ได้มีจิตใจ๋เที่ยงตรงเที่ยงมั่นในก๋านฟังน้ำธรรมกำสั่งสอนในตางพระพุทธศาสนา เปื้อจะได้ยึดเอามาประพฤติปฏิบัติ ตุ๊ลุงดีใจ๋เป๋นอย่างมาก ได้หื้อเกียรติหื้อตุ๊ลุงเป๋นผู้นำเอาพระธรรมกำสั่งสอนมาเผยแพร่ บ่ว่าครั้งไหนเมื่อใด เพราะว่าวิญญาณในก๋านอธิบายธรรมมันมีอยู่จิตอยู่ใจ๋แล้ว เถิงจะเจ็บจะป่วยก็พยายามทำเปื้อสนองความต้องก๋าน ความต้องก๋านของป้อออกแม่ออก ศรัทธานาบุญตังหลายตี้ฮับฟัง โบราณเปิ้นว่า ระฆังถ้าบ่ตี๋แล้วมันดังขึ้นมา เป๋นระฆังกาลกิณี อยู่บ่ดายบ่ดายดังขึ้นมาคนเดียวมัน ก็เป๋นระฆังกาลกิณี ระฆังแก่นใดถ้าตี๋แล้วบ่ดัง ก็เป๋นระฆังกาลกิณีเหมือนกั๋น เป๋นจัญไรตึงสองอย่าง บ่ตี๋แล้วดังก็จัญไร ตี๋แล้วบ่ดังก็จัญไร เพราะฉะนั้น ตุ๊ลุงก็กั๋วเป๋นคนจัญไร เปิ้นขอก็จ๋ำเป๋นต้องสนองความต้องก๋าน ขะใจ๋ขายเมื่อเปิ้นใค่ซื้อ ขะใจ๋ซื้อเมื่อเปิ้นใค่ขาย เพราะว่าขายเมื่อเปิ้นซื้อนี่ ใค่ซื้อนี่มันได้แปงนะ มหาบดีเขาก็เอาไปละ ซื้อเมื่อใค่ขายนี่ได้ถูกกั๋นหน่อย ได้เงินไวครับ ยินดีกับปี้น้องตังหลาย ญาติโยมตังหลายโตยทุกคนตี้มีเจตนาดี มีละอ่อนสองคน ป้อจายคน แม่ญิงคน บ้านอยู่ตังสันหิมปิงเนี่ย แล้วไปเยียะก๋านอยู่ปู๊นน่ะ ตังหลายซูเปอร์ไฮเวย์วะ ศูนย์เนี่ยหยังบ่ลืมไปละ ไปแอ่วหาญาติ ละก๋ายมาตังนี้ นึกใจ๋ได้จาใดบ่ฮู้ มาแว่หาตุ๊ลุง ก่ำลังพักผ่อนอยู่ เพราะไปโรงพยาบาลมา ตุ๊เจ้าอุปัฏฐากมาฮ้อง ว่ามีญาติโยมตังละปูน ใค่ปะตุ๊ลุง โอ้ กองมาแผว ดีอกดีใจ๋ เข้ามากราบตี้ตี๋น แล้วอธิบายหื้อตุ๊ลุงฟังว่า ตุ๊ลุงเป๋นคนไว้จีวิตเปิ้น อยู่ได้ตึงวันตึงวันเพราะตุ๊ลุง เมื่อ 2-3 ปี๋ก่อนนี้เปิ้นเครียด เปิ้นว่า เครียดจ๋นปออัตตวินิบาตกรรม จ๋นจะฆ่าตั๋วต๋าย แล้วตังป้อของเปิ้นก็ไปเซาะยามาแก้เครียดตวย แล้วมีคนเอาเทปไปหื้อเปิ้น เทปกับซีดีเนี่ย เทปของตุ๊ลุง ฟังแล้วเกิดความสบายใจ๋ขึ้นมา เลยใค่หัวออกมา ระยะตี้ว่านี่บ่กิ๋นข้าว กิ๋นก้าน้ำ เมื่อวันก็บ่หลับ เมื่อคืนก็บ่หลับ เป๋นระยะสะหลายวัน กึ๊ดจะฆ่าตั๋วต๋าย ปอได้ยินเทปสองม้วน มีจิตใจ๋ปีติ ใค่หัวขึ้นมา เปิ้นบอกว่าตุ๊ลุงเป๋นคนจุบจีวิตเปิ้น ความจริงมันก็หลายอย่างกับกั๋น ป้อเปิ้นไปเซาะยามาหื้อกิ๋นก็ปอมัน แล้วเทปตี้ตุ๊ลุงเตสน์ไว้ มันเข้าทางกั๋นกับนิสัยของเปิ้น ก็เลยหาย อดสามาแว่จ๋นได้จ๋นเป๋น ตุ๊ลุงก็ เออ ถ้ามันเป๋นจริงอย่างตี้เปิ้นว่า ตุ๊ลุงนี่ก็เป๋นคนคนนึ่งตี้สร้างบุญสร้างกุศลไว้ สามารถดึงเอาจีวิตคนไว้ บ่หื้อป้อแม่ได้เสียอกเสียใจ๋ จ๋นเวลาเนี่ยไปทำงานอยู่อุตสาหกรรม อุตสาหกรรมลำพูน อันตี้ว่ามานี้นี่ ถ้าจะกึ๊ดว่าตุ๊ลุงอวดตั๋ว ก็ต๋ามใจ๋แหละ ถ้าบ่กึ๊ดว่าอย่างอั้น ก็อนุโมทนาตวยตุ๊ลุง เอาจีวิตละอ่อนไว้คนนึ่ง อยู่ตวยเฮาในโลกเนี่ย มันบ่ใจ้ของใผ โลกใบนี้มันบ่ใจ้ของใผ เฮาทุกคนมีสิทธิ์ตี้จะอยู่ มีสิทธิ์ตี้จะอาศัยกั๋น ก็หมายความว่าธรรมะนี่เป๋นเรื่องแก้ปัญหาตังจิตตังใจ๋ได้ เฮาในฐานะตี้เป๋นพุทธบริษัทเครือข่ายเดียวกั๋น เฮาจ้วยกั๋นเผยแผ่ศีลธรรมกำสอน หื้อคนได้ประพฤติปฏิบัติ ในพระพุทธศาสนานี้ บ่ได้จักจวนกั๋นเข้านับถือศาสนา ตี้จักจวนกั๋นประกาศกั๋นตึงวันนั้น จักจวนกั๋นหื้อปฏิบัติธรรม หื้อเป๋นคนตี้อยู่กับสังคมได้ อยู่กับปี้น้องวงศาคณาญาติได้ บางทีก็สำมะโนครัวนับถือศาสนาแต๊ แต่ตั๋วเองบ่มีศีลบ่มีธรรม มันก็หาความหมายบ่ได้ มีก้าปริมาณ บ่มีคุณภาพ เพราะฉะนั้นขอเจิญญาติเจิญโยม ฟังกั๋นไปเรื่อยๆ เมื่อวันก่อนนั้นออกได้ 15 นาที แต่วานี้ได้ชั่วโมง วันนี้ก็มาแตนคนอื่น แตนด็อกเตอร์ดวงคำ ชั่วโมงเหมือนกั๋นนะ ตั้งแต่ 8 โมงเถิง 9 โมง เพราะว่าเวลามันว่าง เฮาก็เสียดายเวลา โยมตังหลายบ่ถ้าเคร่งถ้าเครียดอะหยังเน่อ ตั้งอกตั้งใจ๋ฟังไปเรื่อยๆ อู้กั๋นพ่อง ฟังไปพ่อง ปรึกษาหารือกั๋นไปพ่อง เยียะก๋านไปตวย ทำก๋านทำงานไปตวย หมู่ตี้บีบก็บีบไป หมู่ตี้นวดก็นวดกั๋นไป ฟังไปตวย จักตอกไปตวย สานก๋วยไปตวย อย่าไปหื้อมันเสียก๋านเสียงาน เพราะว่าอวัยวะของเฮานี่ มีต๋า มีหู มีฮูดัง มีปาก มีก๋าย มีใจ๋ ตังมือก็ทำงานไป ตังหูก็ฟังไป ต๋าก็อ่านหนังสือไปตวย อ่านไปตวย ฟังไปตวย บ่หื้อได้เสียก๋านเสียงาน แล้วก๋านฟังของต้านผู้ฟังตังหลาย ก็บ่จ๋ำเป๋นต้องเคร่งเครียด นุ่งขาวห่มขาว เอาขันข้าวตอกดอกไม้ บ่จ๋ำเป๋น จะนั่งก็ได้ จะนอนก็ได้ จะเยียะก๋านตวยก็ได้ เปื้อจะเปิดเอาของตี้มันลี้มันลับ ซึ่งเฮาบ่ฮู้ว่ามันเป๋นของดี หื้อต้านตังหลายได้ฟังแล้วก็จะได้จ้วยกั๋น พัฒนาจีวิตหื้อมันดีขึ้น ก๋านพัฒนาจีวิตนี่ ในตางพระพุทธศาสนานี้บ่ได้หมายว่า หื้อคนได้มีข้าวของเงินคำทรัพย์สมบัติ ปอกิ๋นปอใจ๊ เหลือกิ๋นเหลือใจ๊ บ่ได้หมายความว่าอย่างนั้น ความหมายนั้นก็คืออยู่ตวยกั๋นมีความสุข ความสุข อยู่วัดตวยกั๋นก็มีความสุขตวยกั๋น วัดกับบ้านก็มีความสุขตวยกั๋น อยู่บ้านเดียวกั๋นก็มีความสุขตวยกั๋น ระหว่างผัวเมียป้อแม่ ระหว่างจาวบ้านก็มีความสุขกับกั๋น อันนี้คือก๋านพัฒนาชีวิต ปัจจุบันนี้เฮาลุ่มหลงไปว่า ก๋านตี้มีเงินมีคำ ปอกิ๋นปอใจ๊ เหลือกิ๋นเหลือใจ๊ คือก๋านพัฒนาชีวิตหื้อเจริญรุ่งเรืองขึ้น ส่วนมากเฮาจะหลงไว้ว่าอย่างอี้ แต่แล้วถ้าเฮาบ่พัฒนาตางจิตตางใจ๋ มีเงินมีคำปานใด ร่ำรวยปานใด มันก็บ่วิวัฒนาการขึ้น บ่ทำหื้อครอบครัว บ่หื้อหมู่บ้านได้เจริญรุ่งเรืองขึ้น เพราะฉะนั้น ขอหื้อต้านตังหลายจ้วยกั๋นเข้าใจ๋ ในเรื่องธรรมะหื้อมันนักๆ แล้วเฮาจะเยียะหยัง ได้จ้วยกั๋นเกาะกุมรุมรากั๋น มีอันใดบ่ขัดข้องหมองใจ๋กั๋น ความเจริญตางจิตตางใจ๋ก็เกิดขึ้น เถิงวันนี้เฮาก็บ่กั้นบ่อยากหยัง ผ่อไปตางใดก็มีก้าอาหารก๋านกิ๋น เครื่องประดับประดา ไปไหนมาไหนก็ง่ายขึ้น ดอยลอยห้วย มีรถมีลาไต่ขึ้น บ่ต้องล่นต้องเตียวอย่างแต่ก่อน แต่แล้วเฮาก็ยังบ่สบายใจ๋เตื้อ เพราะว่ามีคนบ่มีคุณภาพ อยู่กับเฮา คนฮ้ายคนขาด คนบ่ดีบ่ดักมาสูนอยู่กับเฮา จ๋ำเป๋นต้องได้ระวังอยู่ตลอดเวลา บางทีก็ล้อมฮั้วไว้อย่างแน่นหนา ยังเข้ามาได้อยู่ น้ำท่วมบ้านท่วมเมือง งูเลี้ยวเกี้ยวก๋อนขึ้นบ้าน ยังบ่เดือดร้อนเต้าคนน่ะ คนผู้ฮ้ายผู้ขาด มันจะเอาวันใดเวลาใดบ่ฮู้ หนังสือพิมพ์ลง เป๋นตี้ใค่หัว บ้านตางใต้น้ำท่วมอะ งูขึ้นมาอยู่บ้าน แตนตี้จะปากั๋นล่นหรือกั๋ว เป๋นอันว่า บ่ต้องไปเซาะว่าหากิ๋นตี้ไหนละ เอางูมาผัดเผ็ดกิ๋นกับข้าว เนี่ยมันมีพิษมีภัย ยาได้นะ อสรพิษนี่นะ งูเลี้ยวเกี้ยวก๋อน กาจะเข็บแมงป่องนี่กา พอน้ำแห้งน้ำลดมันก็หายไปละ อันพิษของคนนี่นะ มันตึงบอกว่ายามท่วมกับยามบ่ท่วมกั๋น ยามหนาวกับยามฮ้อนกับยามฝน มันตึงเอากั๋นอยู่ตลอดเวลา อันเนี้ยตี้เฮาว่าเฮาบ่สบายเพราะตุ๊กข์ใจ๋ เกิดกับคนตี้ อู้กั๋นง่ายๆ ว่าบ่มีศีลบ่มีธรรมอยู่ตวยหมู่เฮาเนี่ย เดือดร้อนกั๋น ต้องระวังอยู่ตลอดเวลา ทรัพย์สมบัติหิหามาไว้ ฮักไปฮักบอด ลักของเปิ้น โลภของเปิ้น จุของเปิ้นไปกิ๋นไปใจ๊ เพราะมีคนบ่ดีมาอยู่กับสังคม ถ้าอย่างป้อออกแม่ออกตี้นั่งฟังเวลานี้ ฟังพ่องบ่ฟังพ่องก็จ้างเต๊อะ มันบ่มีปัญหาหยังแล้ว ต่างคนต่างมุ่ง เพราะว่าเขาได้ของดีหมดอะ ใค่ได้ถ้วยดี ใค่ได้จ๊อนดี ใค่ได้เงิน ใค่ได้คำดี ของเก๊เฮาบ่ใค่ได้ หมู่นี้เป๋นต้น จะพยายามเอาธรรมะธัมโมตี้มันถูกอกถูกใจ๋ป้อออกแม่ออก เอามาอธิบายหื้อกั๋นฟังเป๋นวันเป๋นวัน ขอร้องว่าใผอย่าใค่ฟั่งอิ่มฟั่งก้ายเต๊อะเน่อ ฟังไปอยู่เรื่อยๆ ดีใจ๋นะ ใผมาหาก็บอกว่า มันธรรมะตี้ตุ๊ลุงอธิบายปะนี้ก็ดี ต้านมหาก็ดี เจ้าคุณก็ดี ด็อกเตอร์ก็ดี อธิบายตี้สถานีวิทยุเนี่ย มันฟังง่าย เข้าใจ๋ง่าย หลวงปู่หลวงป้ออะหยังอธิบายในวิทยุ เฮาก็เป๋นตี้น่าปลื้มดีอกดีใจ๋ บางคนว่าตี้ตุ๊ลุงอธิบายนั้นมันปลอดสารพิษ ว่ามันบ่มีสารพิษตกค้างอยู่ บ่สร้างความเดือดร้อนหื้อใผ เพราะธรรมะในตางพุทธศาสนาแต๊ๆ นี่นะ มันบ่มีสารพิษแต๊ ยิ่งฟังก็ยิ่งเข้าใจ๋ ยิ่งปฏิบัติก็ยิ่งมีความฮู้ดีขึ้น ครอบครัวก็ดีขึ้น บ้านจองหอเฮือน วัดวาอารามก็ดีขึ้น บ่มีพิษมีภัย อาหารก๋านกิ๋นบางอย่างยังมีพิษมีภัย แต่ว่าธรรมะนี่จึงบ่มีพิษแต๊ ยิ่งฟังยิ่งปฏิบัติก็ยิ่งเจริญขึ้น ก๋านปฏิบัติธรรมนี่นะ จะปฏิบัติด้วยวิธีไหนก็ได้ เฮาจะไปนั่งอย่างตี้เปิ้นปฏิบัติธรรม 7 วันกา 15 วันกา เดือนกา อย่างอั้นก็ได้ อย่างอั้นซ้ำดี คือมันบ่มีพิษมีภัยหยัง เฮาอยู่อย่างเฮาอยู่ตึงวันเนี่ย อยู่ตี้บ้านตี้จองเนี่ย เฮาก็ปฏิบัติก็ได้ อันนี้ก็เรียกว่าปฏิบัติธรรมเหมือนกั๋น คือต่างคนต่างบ่มีพิษมีภัยกับกั๋น ตุ๊ลุงได้เอากำบัณฑิตนักปราชญ์เปิ้นเขียนไว้ มาเสนอหื้อปี้น้องตังหลายฟัง ในหัวข้อตี้ว่าข้อเตือนอกเตือนใจ๋ ได้เล่าไปแล้ว 10 ข้อด้วยกั๋น จะเล่าหื้อลืมหื้อแถมกำว่า อย่าเห็นแก่ตัว อย่ากลัวลำบาก อย่าอยากของคาว อย่าสาวหาเรื่อง อย่าเลี่ยงความจริง อย่าอิงผู้อื่น อย่าตื่นข่าวลือ อย่าถือตัวเก่ง อย่าแบ่งกินฟรี อย่าหนีพ่อแม่ ได้ 10 ข้อไปแล้ว วันนี้จะเพิ่มเติมแถมสักสองสามข้อ ข้อ 11 12 ว่า ข้อ 11 ว่าอย่าแส่หาความ ข้อตี้ 2 ว่าอย่าซอมหาเหตุ ข้อตี้ 13 ว่าอย่าเจตนาฮ้าย ใผมีปากกามีสมุด จดไว้ก็ได้ ไว้หื้อลูกหื้อหลานแถมน้อยได้อ่าน ข้อตี้ 10 ว่าอย่าหนีพ่อแม่ ข้อตี้ 11 ว่าอย่าแส่หาความ ความข้อเนี้ยคือความผิด อย่าไปเซาะหาเรื่องตี้มันผิดๆ มาใส่ตั๋ว เปิ้นว่าสมองคนเฮานี่ก็ดี จิตใจ๋คนเฮานี่ก็ดี มันเหมือนกับรถบรรทุก รถบรรทุกคนโดยสาร หรือก็บางอันก็รถขนส่ง รถใส่ทราย ใส่แฮ่ ใส่หิน เหมือนอย่างนั้นนะ ถ้าน้ำหนักรถเต้าใด เฮาก็ควรจะใส่น้ำหนักใหม่ มันเหมาะสมกับน้ำหนักรถ ถ้าเฮาใส่เกินอัตรานำไป รถก็จะหลุเร็ว พังเร็ว เสียเวย บนถนนเส้นนี้เปิ้นหื้อวิ่งตะอั้นไมล์ตะอี้ไมล์ ถ้าควบคุมความเร็วบนถนน มันจะบ่มีหยังยุ่งยาก ตี้มันจนกั๋น รถเสีย รถยางระเบิดกั๋น เพราะว่ามันบรรทุกเกินอัตราลงไป บรรทุกหนักเหลือน้ำหนักรถ วิ่งบนถนนโวยลงไป รถอื่นตัดหน้า เบรกบ่ตันน่ะ กองเบรกก็ปิ้นจะลิ้นไปละ คนตี้คนตาง เสียเวลา เสียเงิน เสียทอง เจ็บป่วยตวยแหมต่างหาก ต้องไปยุกไปยาตั๋วเก่า อันตี้ว่ามานี้เป๋นข้อเปรียบเทียบว่าคนเฮานะ มันสมองก็ดี ความคิดก็ดี จิตใจ๋ก็ดี อย่าไปบรรทุกมันนักลงไป บึดเก็บเอาเรื่อง นึ่งมาใส่ เก็บเอาเรื่องนึ่งมาใส่ มันนักล้ำไปก็เลยเป๋นอะหยังไป เป๋นโรคประสาท เป๋นบ้าไปเหียเลย มันบรรทุกนักล้ำไป ความข้อตี้ 11 นี่หมายความว่า อย่าไปแส่หาความเนี่ย ซอกหาความ แล้วเอาเรื่องร้ายมาใส่ เกิดบ่ม่วนอกบ่ม่วนใจ๋ขึ้น เฮาบ่ระงับมัน มันก็เดือดร้อนไปตึงวันตึงวัน บางทีเรื่องของคนอื่น ทำเป๋นได้ยินพ่อง บ่ได้ยินพ่องก็ปอแล้ว อันนี้ไปเซาะถามเอาจ๋นได้ ต้านตังหลายเกยสังเกตก่อ มันว่าใยหาพ่องบ่า โห บ่ว่าใยลู ว่าก้า คิงลืมไปก้า แส่อยู่หั้นนะ ควักควักจีจีอยู่หั้นนะ อันเนี้ยเป๋นคนตี้ยังบ่สมบูรณ์เตื้อ มันว่าจะใดหา มันบ่ว่าหยังลู ก็แล้วนะ ไอ้นี่ไปแส่ แส่ แส่หา กำโบราณเปิ้นว่าเปิดขอนหาจักเข็บ เซาะหาเรื่องหาราวมาใส่ตั๋ว อยู่ดีๆ แต๊ เซาะหาเหล็กจีมาข่วนก้น เลยอยู่บ่ม่วนไปเหีย อย่าแส่หาความ กิ๋นเหล้าตวยกั๋น ต่างคนต่างเลิกไปเหีย อันน่ะ อันนี้เอาเรื่องเอาราวมาตั้งแล้วผิดหัวกั๋น เรื่องก๋านบ้านก๋านเมือง บ่ใจ้เรื่องของเฮาสักหน่อย เฮามีหน้าตี้เซาะว่าหากิ๋นเลี้ยงผัวใผผัวมัน เมียใผเมียมัน อย่า มันก็หมดเรื่องไปแหละ ไปเซาะหา อันนั้นเป๋นอันนั้น อันนี้เป๋นอันนี้ ไปแส่หาความกั๋นเดี๋ยวผิดหัวกั๋น เซาะหาเรื่องหาราวมาสู่ต๋น อันนี้ขอฝากขอฝังปี้น้องตังหลายพิจารณาเน่อ บ่ได้ว่าหื้อใผสักคนน่ะ คือเฮาเปิดของตี้มันปิดไว้ หื้อได้ฮู้ได้หันมันเป๋นจะเอี้ย เซาะหาตุ๊กข์มาใส่ตั๋ว อยู่ดีๆ แต๊บ่ว่าดี เซาะหาเรื่องหาราวสารพัดอย่าง บ่มีฝอยหมาบ่ไปขี้ บ่เป๋นหนี้เปิ้นบ่มาถาม เปื้อเฮาจะได้หลีกเลี่ยงจากความตุ๊กข์ตี้สุมในหัวอกหัวใจ๋เฮาอยู่ พยายามหลีกเลี่ยงจ๋นได้ในจีวิตนี้ บ่ดีเป๋นหนี้เป๋นสินใผ ยิ่งปัจจุบันนี้ยิ่งมีดอกเบี้ยทบขึ้นแถม เมื่อตะวานี้ตุ๊ลุงไปนั่งอู้กับป้อออกคนนึ่งตี้มาเยี่ยม เวลานี้มีหนี้นอกระบบแถมละ รัฐบาลพยายามก๋ำจัดอย่างใดก็บ่หาย หนี้นอกระบบ นอกระบบนี่เขาหมายความว่านอกกฎหมาย หนี้นอกกฎหมาย ร้อยละ 50 บาทต่อเดือน ลองกึ๊ดใจ๋ผ่อเต๊อะ ร้อยละ 50 บาทต่อเดือน ยืมเงินเปิ้นมา 100 เปิ้นมาตวยเอาวัน 5 บาท 10 วัน 50 บาท 20 วัน 100 บาท 30 วัน 150 บาท ตึงเก๊าตึงตื่น ยืมร้อยเดียวมันบ่ใจ้ปอหยัง ต้องเป๋นปัน ถ้าเป๋นปันก็วันนึ่งเต้าใดละ ลองกึ๊ดใจ๋ผ่อดีๆ หนี้นอกระบบ หมายความว่าฮิหาตึงวันตึงวันนี้เอาไปใจ๊หนี้เปิ้น มีความตุ๊กข์ใจ๋ ตี้กำโบราณตี้ตุ๊ลุงนำเสนอไปว่า ฟันเจื้อกหนังลอดจ้อง เจื้อกหนังฟันแล้วเอาลอดฮูจ้อง หมาอยู่ตังลุ่มแง่นกิ๋นติ๊กๆ เปื้อฟันแล้วตึ๊ดออกมาเหลือน้อยเดียว เหลือนั้นเข้าต๊องหมาหมด เพราะฉะนั้นตี้นำมาเสนอนี้ ขอหื้อต้านผู้ฟังตังหลาย อย่าไปกล้าหาญเป๋นหนี้เป๋นสินใผ จะเป๋นก๋องทุนตี้ไหนก็จ้าง อยู่ดีๆ ดีกว่าตี้เฮาจะเป๋นหนี้เป๋นสินเปิ้น มูลเหตุตี้จะเกิดเป๋นหนี้เป๋นสินนั้นก็คือ อบายมุข เล่นก๋านพนัน ดื่มสุรา คบคนชั่วเป๋นมิตร แอ่วเมื่อคืน อันนี้มูลเหตุก๋านก่อหนี้ก่อสิน แอ่วเมื่อคืนบ่มีเงินแอ่ว ยืม เล่นก๋านพนันบ่มีเงินเล่น ยืม กิ๋นเหล้าบ่มีเงิน แปะเอา คบคนบ่ดีบ่ดัก หาญกล้าหาญ ไปกู้ไปยืมเปิ้นมากิ๋นกิ๋นแอ่วแอ่ว อันนี้เป๋นมูลเหตุก๋านก่อหนี้ก่อสิน ถ้าใผสนใจ๋ธรรมะธัมโม หื้อพยายามหลีกเลี่ยงเน่อ เป๋นหนี้เป๋นสินเปิ้น เปื้อไปซื้อรถดาวน์รถเปิ้นมา บ่มีหยังส่งหื้อเปิ้น เปิ้นเอาคืนมาเหีย เอาหน้าตั๋วเก่าไว้ รถไปไหนอะ เอาไปซ่อมปู๊น รถก้าซื้อมาเอาไปซ่อมแล้ว ใผจะไปเจื้อ เพราะว่าส่งหื้อเปิ้นบ่ตัน พอมีเงินมาแถมได้ดาวแถม เลี้ยงหมูหื้อฮ้อ เปิ้นว่า เมื่อใดเฮาจะร่ำจะรวย เพราะเฮากล้าหาญเป๋นหนี้เป๋นสินนำไป ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลาย บ่านี้มีเจตนาฮ้ายเน่อ มีเจตนาดีจะหื้อคนเฮาเนี่ยได้อยู่ดีมีสุข เพราะทุกคนปรารถนาความสุข เกลียดความตุ๊กข์ แต่คนเฮาล่นไปหามัน โดยมูลเหตุเป๋นหนี้เป๋นสินเปิ้น เป๋นหนี้พนัน เล่นพนันฟุตบอล บ่มีหยังใจ๊เปิ้น ไปจี้เอาสร้อยเอาทองมาขาย ฮับจ้างก๊ายาบ้า ฆ่าเจ้าเอาของ หน้ามืดมาแล้ว เหมือนกับองคุลิมาล กกนิ้วมือคนเอาแป๋งพวงมาลัย เมินเข้าเมินเข้า ใผบ่หื้อกก ไล่เข่นไล่ฆ่าเปิ้น มูลเหตุมาจากความมัวเมา อยากจะได้วิชาอาคมตี้เหาะเหินเดินอากาศได้ เหมือนกับคนติดก๋านพนันเช่นเดียวกั๋น ติดนักนำไป บ่ฮู้จะใด มืดแปดด้านละ ตางวันตก วันออก ใต้ เหนือ สี่ด้านละ ตางวันออกแจ่งเหนือ ตางวันออกแจ่งใต้ ตางวันตกแจ่งใต้ ตางวันออกแจ่งเหนือ ตางวันตกแจ่งเหนือ แปดด้านมืดมนอนธการแล้ว หันความผิดเป๋นความชอบ ความถูกต้องไปเหียแล้ว เฮาริเริ่มในตางตี้บ่ดี เฮาจึงเป๋นไปอย่างอี้ วันนี้ขอฝากไว้เต้าอี้ก่อนเน่อ ด้วยกำว่า บ่มีฝอย หมาบ่ขี้ หมามันชอบขี้ตี้มีฝอยน่ะ ตี้เป่งๆ มันบ่ค่อยขี้ บ่เป๋นหนี้เปิ้นบ่มาถาม คนใดตี้หมาขี้ก๋างควงนั้น แสดงว่าบ่ใค่เผ้วใค่ผัดหยัง หมามันบ่หันเป๋นตี้ขี้ของมัน เลยเอามาเป๋นห้องน้ำมัน จ๋ำไว้เต๊อะ มันต้องมีสกปรกตี้เป๋นเด่นๆ ตี้กว้างๆ สะอาดสะอ้าน แต่มันบ่มาขี้ดอก มันไปขี้ตี้มีฝอย มีฝอยหมาบ่ขี้ บ่เป๋นหนี้เปิ้นบ่มาถาม ย่ำหัวแม่ตี๋นอยู่เปิ้นก็บ่ถาม จะไปแก้ผ้าเอาหน้ารอด เปิ้นฮู้เสี้ยงตึงบ้านตึงจอง วันนี้จะได้นำเอาธรรมะของผู้ใหญ่ มาเสนอหื้อต้านผู้ฟังตังหลายได้ฮับทราบ ในฐานะตี้เป๋นผู้ใหญ่ เช่น เป๋นป้อเฮือน เป๋นแม่เฮือน ปกครองในครอบครัว เป๋นครูบาอาจ๋ารย์ สอนลูกศิษย์ลูกหา เป๋นแก่เป๋นแคว่น บริก๋ารจาวบ้าน เป๋นนายอำเภอ ปลัดอำเภอ เป๋นผู้ว่าราชก๋านจังหวัด ไปเป๋นแถวนายกปู๊น ผู้ตี้เป๋นใหญ่ในบ้านในจอง เป๋นหัวหน้าคนงาน เป๋นนี่ได้ ใผเป๋นก็ได้ แต่ต้องมีคุณธรรม เถิงจะเป๋นได้เมินได้นาน ถ้าบ่มีคุณสมบัติ ถ้าบ่มีคุณธรรมแล้ว มันล้มเหลว เหลวแหลก มันบ่อยู่ได้เมิน ตี้นำมาเสนอก็เปื้อจะหื้อคนเฮาเนี่ยได้ทำก๋านทำงานต๋ามหน้าตี้ของตั๋วเอง ในจริยธรรมของผู้ตี้เป๋นใหญ่ภายในบ้านในต๋ำบลอำเภอ มีอยู่สี่อย่าง ตุ๊ลุงได้นำไปเสนอสองข้อแล้ว คือสังคหวัตถุสี่ เป๋นต้นว่ามีก๋านหื้อตาน มีอู้หื้อถูกหูคน มีทำต๋นหื้อเป๋นประโยชน์ และมีความประพฤติสม่ำเสมอ สอง เปิ้นว่าหื้อมีพรหมวิหารสี่ นึ่ง เมตตา สอง กรุณา สาม มุทิตา สี่ อุเบกขา ตุ๊ลุงได้อธิบายเมตตากับกรุณาไปแล้ว เป๋นตี้เข้าอกเข้าใจ๋กับป้อออกแม่ออกหลายคน โทรมาบอกว่า โอ้ ถูกต้องแล้ว จับอกจับใจ๋ สะอกสะใจ๋ ผู้ใหญ่ในครอบครัวจะต้องเป๋นคนอย่างอี้ จะต้องมีเมตตาธรรม มีความกรุณาสงสาร คิดจะป๊นตุ๊กข์ บ่ได้นับได้เป๋น ใผเป๋นก็ได้ ป้อเฮือนแม่เฮือน แต่เป๋นแล้วมันจะเจริญรุ่งเรืองก่อ มันจะเถิงฝั่งก้ำหน้าก่อ เหมือนกับคนพายเฮือ ลุกฝั่งนี้ไปฝั่งปู๊น ดีบ่ดีจะเอาเฮือล่ม เพราะขาดคุณธรรม อย่างอื่น อุปกรณ์อย่างอื่นมีหมด ไม้ถ่อก็มี ไม้ฟายก็มี ถ้าตี้ใดมันตื้นๆ ใจ๊ไม้ถ่อ ตี้ใดมันเลิกๆ ใจ๊ไม้พาย เปิ้นจึงมีสองอย่างตวยกั๋น ออกปากออกแฮงเต้าเดียวกั๋น ไหนๆ ก็เป๋นป้อหอป้อเฮือนตึงเตื้อ แม่เฮือนตึงเตื้อ เป๋นแก่บ้านตึงเตื้อ เป๋นกำนันตึงเตื้อ ต้องมีคุณธรรมไว้ มีเมตต๋ากับกรุณา วันนี้จะได้ขอเมตต๋ากับท่านตังหลาย อธิบายเรื่องมุทิตา เมตต๋ากรุณาอธิบายไปแล้ว จะอธิบายเรื่องมุทิตา คือแปลว่าพลอยยินดีเมื่อผู้อื่นได้ดี เฮาจะหันว่าโรงเรียนบางโรงเรียนนี่แจกโล่ แจกรางวัลหื้อละอ่อน เพราะละอ่อนเก่ง ตอบปัญหาเก่ง คิดเลขเก่ง ภาษาเก่ง หาของนิดๆ น้อยๆ มาหื้อเป๋นรางวัล ในบ้านในจองก็อย่างเดียวกั๋น หื้อรางวัลกั๋น ครอบครัวจะไปได้ไก๋ ได้เจริญ พลอยยินดีเมื่อผู้อื่นได้ดี สมมติว่าวันใดวันเกิดของผัว เมียก็พยายามหาของขวัญมาหื้อผัว เพราะว่ามันเป๋นก๋ำลังใจ๋ มันบ่ใจ้ยากหยัง ไปเซาะซื้ออาหารก๋านกิ๋นเหีย ข้าวเหีย ปาผัวไปวัด ป้อมัน วันนี้วันเกิดสูเน่อ ไปตานขันข้าวหื้อป้อเกิดแม่เกิดเหีย ข้าวหนมเส้นเหีย หนังป๊องเหีย ก็เอาแล้ว แต่อี้ละ บ่ต้องหยังนัก มีจิตวิทยากับผัว ผัวฮักเต๊าต๋าย เพราะว่าหื้อรางวัลพลอยยินดี เมื่อผัวอายุยืนขึ้นไปแถมปี๋ละ วันนี้วันเกิดเน่อ จาก 50 เป๋น 51 แล้ว ป้อมัน ไปตานขันข้าวหื้อป้อเกิดแม่เกิดเหียไป ถ้ามันไปคนเดียวไปบ่จ้าง ไปส่งมัน ไปแผววัด ไปฮ้องตุ๊ลุงปั๋นปอนหื้อ ตุ๊ลุงก็มัดมือตวย มียันต์มีอะหยังออกเอาหื้อตวย อันเนี้ยจมจื้นยินดี เยียะหื้อครอบครัวมีความสุขละ วันเกิดของเมียก็ทำอย่างเดียวกั๋นเนี้ย ถ้าบ่ทำ บ่มีหยัง บ่ตันได้หยัง บ่ตันกึ๊ดใจ๋ วันนี้เกิด วันเกิดของเมีย ไปขอมาม่ากับวัดเนี่ยสักซอง เอามายื่นหื้อเมีย วันเกิดของสูเน่อ แม่มัน ขอหื้อจีวิตก๋านแต่งงานของเฮายืดยาวนานเป๋นเส้นเป๋นสาย อย่างเส้นมาม่านี่เน่อ เสีย เมียก็พอใจ๋ ภูมิใจ๋ ดีใจ๋แล้ว เอามาหื้อแล้วก็ปฏิเสธเสีย นั่นก็เป๋นเรื่องแถมเรื่อง อันเนี้ยเอาใจ๋กั๋นว่าพลอยยินดีเมื่อผู้อื่นได้ดี ลูกเต้าเถิงวันเกิดลูกวันเกิดเต้า โอ้ ขอดย้างเนี่ยเต๊อะ จวนปี้จวนน้องจวนลูกเปิ้นมากิ๋นข้าวหนมเส้น กิ๋นต๋ำส้มในบ้าน เสี้ยงเงินเสี้ยงทอง มอก 20 30 นี่ก็บ่ว่า เสี้ยงเป๋น 100 200 เอาเงินไปแตวเนี่ยบ่ดาย ใค่หื้อถูกต้องนะ ซื้อออมสินมาหื้อสักอัน เออ วันนี้ลูก 5 ขวบเป๋น 6 ขวบแล้วเน่อลูกเน่อ เอาสตางค์หื้อลูกใส่ออมสินไว้หั้น ถ้าสตางค์เศษสตางค์เหลือ ปอฮ้ายปอดีก็หมั่นเอาหื้อเปิ้น เหรียญ 10 กา เหรียญ 5 กา หื้อเปิ้นจ่อมออมสินไว้ อันเนี้ยเป๋นของขวัญอันวิเศษ เถิงละอ่อนจะเข้าโฮงเฮียนอนุบาลมากา เข้าประถมกา มีเงินซื้อหนังสือ มีเงินหื้อก้านั้นก้านี้กับครู เฮาบ่จ๋ำเป๋นจะต้องจกถุงมาละ หาวิธีง่ายๆ นะ มีหลายๆ ละ วันเกิดน้องเอ น้องบี น้องซี น้องดี น้องเอฟ จวนลูกเปิ้นมากิ๋นข้าว แป๋งขนมเส้นกิ๋น โอ้ เสียลูกเปิ้นไปลุต๊องเนี่ย เล่าเถิงบ้าน ตั้งไปกิ๋นข้าวหนมเส้นน้องเอมาวันนั้นน่ะ น้องบีบ่สบายตะฮอดบ่าเดี่ยว เปิ้นเล่าหัวแถม เยียะบ่ถูกนะ คือคนเฮานี่เยียะบ่ถูกนะ เพราะฉะนั้นจะต้องพยายามหาวิธีส่งสาร หาวิธีพลอยยินดี เมื่อผัวได้ดี เมียได้ดี คนอื่นได้ดี ลูกบ้านได้ดี ได้เจื้อใดเจื้อนึ่งมาได้ดิบได้ดี พอได้รางวัลมา เอามากิ๋นเลี้ยง อย่าไปตกไปเสี้ยง เอาเหล้ายาป๋าปิ้งมาสู่กั๋น อันกิ๋นเนี่ยนะ บ่กึ๊ดว่าเขาจะกึ๊ดว่าเป๋นบุญคุณเน่อ อ๋อ ฝากไว้เต๊อะ มันบ่ได้บุญคุณหยังละ พอกิ๋นแล้วอิ่มแล้วก็วันพูกเป๋นมูล เป๋นอุจจาระไปแล้ว มันลืมไปแล้ว ต้องเอาอย่างอื่นหื้อกั๋น จะได้เงินได้มาลำบากอย่างลำบากลำบน บ่น่าตี้จะไปใจ๊จ่ายสุรุ่ยสุร่ายเตื้อ เอาไปจ่ายสุรุ่ยสุร่ายเหีย น่าเสียดายเงิน เพราะฉะนั้นหาวิธีก๋าน ยินดีเมื่อผู้อื่นได้ดี เอามาเลี้ยง ยิ่งกิ๋นเหล้ากิ๋นยาเต้าหื้อลืมไว้ บางเตื้อเฮาไปสวดมนต์ไปฉันเพล เปิ้นเอาอาหารเพลมาถวาย เฮายังได้ยินอยู่ โอ้ ของกิ๋นบ่ล้ำวันนี้ อุตส่าห์เอามาถวาย กิ๋นฟรีแต๊ๆ ก็ยังเดือดหื้อเปิ้นอยู่ เพราะฉะนั้นเฮาต้องหาวิธีอย่างอื่น ตี้จะหื้อพลอยยินดีกับคนอื่นได้ดี บ่ว่าจะเป๋นใผก็ต๋าม ปี๋นึ่งมีเตื้อนึ่ง วันเกิดของเจ้าอาวาส วันเกิดของตุ๊หลวง เปิ้นจัดขึ้น หาของขวัญ หารางวัลอะหยังมาหื้อเปิ้น ตี้เปิ้นได้ใจ๊ได้ ยิ่งเป๋นพระรอดกับพระคงกับพระยันต์นี่ก็เอามาหื้อเปิ้น เปิ้นจะได้ใจ๊ เอาไปแจกไปจ่ายหื้อคนอื่น มีสาระมีประโยชน์นัก หรือว่าจ้วยกั๋นเอาข้าวป๋าอาหารมาเลี้ยงพระเลี้ยงสงฆ์ อันนี้นะมันมีก๋ำลังใจ๋ของน้อยเดียว บ่ต้องไปนักหนาปาปั้นเต้าใด ก็มีสาระมีประโยชน์กับกั๋นแล้ว ตี้ว่านี้นำมาเสนอหื้อปี้น้องตังหลาย บางทีเฮาไปเยียะผิดทำผิด สมมติว่าเลือกผู้ใหญ่บ้านได้หมอนั้นหมอนี้ ตั้งโต๊ะกั๋นแล้ว กิ๋นเลี้ยงกั๋นแล้ว ไปสั่งอะหยังมาแล้ว มันลืมไปแล้วนะ พออยู่ไปอยู่ไป ก๋านปฏิบัติงานเฮาบ่ถูกต้อง เดี๋ยวเล่าละ ทั้งๆ ตี้กิ๋นของเฮาแต๊ๆ ยังเล่าเฮาอยู่ ไปหวังว่าจะได้ดิบได้ดี หาวิธีอื่น หาจ้อดอกไม้ไปหื้อกา หาผ้าขาวม้าไปหื้อสักผืนก็ยังดีละ อันนี้เป๋นหลักของพระพุทธศาสนาว่ามุทิตา ยินดีกับเปิ้น พลอยยินดีเมื่อผู้อื่นได้ดี แต่ปุถุชนของเฮาใค่เกินไป บางทียินดีกับกั๋นเกินไปอะ เลี้ยงเหล้าเลี้ยงยากั๋น เฮเฮฮาฮากั๋น จ๋นทะเลาะเบาะแว้งกั๋น เกินล้ำไป หมู่เนี้ยอันตรายร้อนๆ ถ้าเฮาใค่หื้อดีเยียะอย่างอื่น อย่างตี้เฮาหันเปิ้นฮับปริญญากั๋นในห้องประชุมมหาวิทยาลัย โอ้ แม่ก๊ากดอกนี่ขนกั๋นมาขายอยู่หั้น แป๋นเป๋นจ้อเป๋นจ้อ จ้อนึ่งยังถูกก็ 200 300 500 จ้อปัน บางคนก็ใค่เกินนะ เหมาะจ้อหมกไปหาพอดีก็บอกเอาเป๋นจ้อ 500 800 กำเดียวมันก็เหี่ยวละ ใค่แปงไปหน่อย ดอกกุหลาบดอกเดียวก็ตึงเหลือกิ๋นแล้ว เป๋นน้ำจิตน้ำใจ๋ เฮาจะหันว่าพระพุทธเจ้าสอนเฮาตั้งแต่น้อยๆ มาละ จ๋นเถิงปัจจุบัน สอนหื้อเฮาตังหลายยินดีกับกั๋น จะไปอิจฉาต๋าร้อน อาฆาตพยาบาทกั๋น แล้วก็มอกปอฮ้ายปอดี จะไปเยียะเกินล้ำไป หาดนตรีมาเล่นล่มล่มล่ำล่ำ ฉลองชัยชนะของตั๋วเอง คนตี้มันหงอยเหงาก็เกิดความอิจฉาขึ้น เกิดความขอยขึ้น อาจจะกึ๊ดอย่างใดอย่างนึ่ง เกยมีหลายแล้ว ตุ๊ลุงเกยประสบเรื่องนี้มาแล้ว ลูกปี้ลูกน้องกั๋น สมัครเป๋นแคว่นตวยกั๋น ปรากฏว่าลูกปี้นี่บ่ได้สักกำ ลูกผู้น้องนี่ได้เป๋น ขนกั๋นมาแล้ว โต๊ะตั้งมานั่งกั๋น หมู่ตี้จะกิ๋นนี่ไปผ่อเต๊อะ มันตึงบ่อิด ขนกั๋นมากิ๋นเลี้ยงกั๋น เยอะๆ ยะๆ ปอดีปอดี วันนั้นตุ๊ลุงจะไปเตสน์ เลยขอรถลูกผู้ปี้นะไปส่ง แล้วอู้เรื่องเดียวเนี่ย เรื่องตี้ว่าลูกผู้น้องเนี่ยได้เป๋นแคว่น กิ๋นเลี้ยงกั๋น รำคาญว่ะ แกนต๋าว่ะ บ่ม่วน ปอดีตุ๊เจ้าเอาเปิ้นมาไปส่งตี้อื่นเนี่ย ป๊นหูป๊นต๋า ตุ๊ลุงก็บอกว่า ฮ้ายเฮ้ย มันกิ๋นแล้วมันก็ขี้เหียต๋าเนาะ จะไปขอยมันหยัง มันแกนต๋านะ อย่าไปแกนมันหยัง เฮาก็หลบหลีกไปตี้อื่นเลยจ้ะ กั๋วมันล้ำหน้าล้ำต๋า เลยยกอุปมาหื้อเปิ้นฟังว่า บอกไฟ ถ้ามันขึ้นเป้ามันหมดแล้ว มันจะไปตี้ไหน มันตึงบ่ลอดฟ้าไปไหน มันตึงปิ๊กมาตี้เก่า คาดโว้คาดหางจะดี กำลงนั้นแหลวเหลือเก่าก่อน โว้เว้อหยังแหลวแล่แหลวแลดหมด หางนี่ก็หักหมด บอกแตกกั๋นต่างหาก เจื้อเต๊อะ หื้อกึ๊ดอย่างอี้เต๊อะ วันเสื่อมมันตึงมีเตื้อง วันชนะมันมีเตื้อง วันเสื่อมมันก็มีเตื้อง เปิ้นก็เลยทำใจ๋อย่างตุ๊ลุงว่า วันหน้าวันต๋ามาเอาเหียแล้ว เงินทองตังบ้านก็วิดก็ขาด กำก็ต้านกำนัน สองกำก็ต้านกำนัน บึดเจ๊ามา บึดนายมา ไก่เลี้ยงไว้มีละ หมดเล้าละ มาอู้หื้อตุ๊ลุงฟังว่า เออ มีหยังละตุ๊ลุงเอ้ย เออ เนี่ย เป๋นตั๋วอย่าง เฮาไปกึ๊ดสั้นนำไป เมาอิจฉาต๋าร้อนเขา มันก็เป๋นอย่างนั้นนะ เขาจะสอบได้ก็ป่อยสอบได้ อันนี้สอบได้แตนตี้อย่างดี ดีโดยเปิ้น อ๋อ มาฆ่าตั๋วเก่าเหีย เสียใจ๋ นอนบ่หลับ สอบบ่ได้ เฮาไปยินดีกับคนได้ปู้นกะ ไปมาหน้าหมองต้องเศร้า แสดงอาก๋านกิริยาหื้อคนหัน เนี่ย ปี้เหยน้องเหย กำอันใดตี้มันดีๆ นั่นนะ ตุ๊ลุงนำมาเสนอหื้อฟัง เปื้อเฮาจะได้เป๋นคนใจ๋สูงขึ้น ปรับระดับจิตใจ๋หื้อมันสูงขึ้นแถม พรหมวิหารตังสี่ ข้อตี้สองนี่ว่า เมตตา กรุณา มุทิตา ยังแถมข้อนึ่ง วันพูกจะได้นำมาเสนอหื้อปี้น้องข้องหิ่งตังหลายได้ฟัง อุเบกขา คือวางเฉย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ดอยผีปันน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่